ครับ สวัสดีครับ พ้อกันมื้อนี้ แพนด้ากัญญาพลแกงลูกต่อครับ ได้ลูกต่อ แกงลูกต่อสู่กินเด้มื้อนี้ สิแกงลูกต่อครับ เด้ ไปก้นก๋อยได้ลูกต่อ ลูกต่อกระดิ่ง แซ่บ แซ่บ ลูกต่อ ชิมแหละ ชิม เดี๋ยวสิให้เบิ่งครับ โตกำลังพอดีงามครับ แซ่บบ่แพนด้า แซ่บอยู่ ชิมดู ชิมโชว์ดู ชิมลูกต่อดู มันดีครับ มื้อนี้ได้เมนูสิแกงใส่หน่อไม้ส้มครับ ตัวใหญ่ดีเนาะ ลงเลยบ่ ปึ๊บปึ๊บปึ๊บลงเลยนี่ อันนี้งาม อันนี้มีแต่ตัวนางครับ เพราะจังใด สัตว์มันก็ลงแล้ว มันน้อยน่าจับ แต่ตัวนางมัน เอานี่ลงมา เนี่ยบ่หน่อยเนี่ย ไปข้างกัน นี่ เออ นี่ เห็นว่าลุงไงเด้ออันนี้ มาเด้อครับ กินแกงลูกต่อนำกันมื้อนี้ แกงลูกต่อใส่หน่อไม้ส้มสู่กิน แล้วก็แนวแกงใส่มื้อนี้ครับ เอามันก็ดำนั่นสิ ไปซุปเห็ดสู่กินพร้อม ซุปเห็ดพร้อม แนวแกงใส่มื้อนี้ครับ นี่เพิ่นส่งมาให้ครับ คนแรกครับนี่ เพิ่นส่งมาให้ น้ำปลาร้าครับ สิแกงใส่ปลาแดก เพิ่นลองเบิ่งว่าสิคือบ่ แซ่บติ ค่ะมันแซ่บติ ค่ะมันแซ่บครับนี่ ผู้สนับสนุนคนแรกเลยครับนี่ รายแรกเดี๋ยวสิเปิดกล่องให้เบิ่งครับ ตั้งแต่ได้มาบ่ทันได้เปิดให้เบิ่งอยู่ สิแกงครับ เอาบ่ เอาน้ำปลาแดกไว้กินบ่แพนด้า ฮะ เอาบ่ แพนด้าจองแต่มามื้อแรกแหละครับ เพิ่นว่าเอามากินนำแหน่ เพิ่นว่า เดี๋ยวสิไปให้อันเนี่ยนะ เฮ็ดกินอยู่นาพร้อมครับ เดี๋ยวสิลองเปิด เดี๋ยวแกะกล่องให้เบิ่งเลย พร้อมแกะลูกต่อครับ แกะลูกต่อ แกะกล่องน้ำปลาแดกพร้อมครับ มันมีตัวน้อยๆมาคาในนี่พร้อมดิ เพิ่นว่าเพิ่นเฮ็ดเองครับ ปลาแดกเพิ่นปรุงเองสิแหม ป้าด เพิ่นส่งให้เต็มกล่องเลย ว้าว เพิ่นส่งมาให้ลองครับ ว้าว ว้า เต็มกล่อง กันกระแทก โอ้ ขวดอันนี้ต่างหาก ขวดแก้ว อุ้ย เป็นขวดจังซี่ อ่ะ เดี๋ยวเบิ่ง ขวดงาม พุ้น อันนั้นก็อยากเบิ่งนำหมู่ มอมแมม อุ้ย เป็นขวดจังซี่ นี่เอาให้เพิ่นเบิ่งเป็นขวดแก้ว บ่แม่นขวดพลาสติกครับ ธรรมดามันสิเป็นขวดพลาสติก งามแท้ น้ำปลา แม่นน้ำปลา ตายังนี่นัวหลายครับ ตานัวหลาย น้ำปลาปรุงรสเข้มข้น เดี๋ยวสิลองครับ ตานัวหลาย นี่จุกอันนี้เรียบร้อยครับ เดี๋ยวสิลองมื้อนี้ ลองเมนูแรกเลยครับ ลองเมนูแรก โอ้ ดูอย่างอันนั้น อยากเบิ่งน ำ มอมแมมเห็นบ่ เดี๋ยวกล่องเบิ่งมอมแมมครับ เป็นจังซี่ครับ ขวดแก้ว รายแรกครับ รายแรก โปรโมทให้เพิ่นจักหน่อยครับ พูดอันนั้นก็อยากเบิ่งว่านั่น อยากเบิ่ง โอ้ย เห็นว่าเป็นตาแซ่บแล้วลุกขึ้นมาเลย มอมแมม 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 มอมแมมน้อยก็อยากเบิ่งครับ น้ำหนักสุทธิ บ่รู้ว่าขวดจักบาทครับ ต้องเข้าไปเบิ่ง เดี๋ยวสิให้เบิ่ง มีรายละเอียดทั้งในนะครับ ตำบักหุ่งพร้อม รายละเอียดใต้คลิปครับ น่าสิเอาเมือใส่อยู่ เอ้ย ให้สองขวด ให้ยะนะสองขวด เป็นตาแซ่บ แพนด้าสองขวด ยายพ่นก็สองขวด ยะนะออกไปกินนาก็สองขวดครับ ดอกไดออน ซอยเห็ดซุปครับ ดอกนีออน ใช่ ขวดที่งามเนี่ย ปลาแดกแซ่บปลาร้านัวจ้า ขายของดีๆแล้วว่า ขายของเก่งแล้วว่า พรีเซนเตอร์ปลาแดกเด้ครับนี่ นัวหลายตินี่ นัวหลาย ปลาดีกว่าพริก ปลาดี ยังสิซิมบ่ ซิมมึงเนาะ เป็นจังได๋ เฮ็ดงานดีครับ เฮ็ดงานดีครับนี่ เป็นไง แซ่บบ่ จะกินส้มบ่ มันจะกินส้มบักม่วงแซ่บอยู่ เป็นมันๆ มันๆ หวานๆ หน่อยนึง เอามาเบิ่งกัน เค็ม โอ้ย ก็ต้องมีแบบนี้ เค็มๆ แม่ใหญ่กับหลานนี่ ขายของดีครับ เฮ้ย ลองใส่หยังอะ ลอง ใส่ดูนี่ ตำบักหุ่งสิแซ่บคักเด้อ ชิมชม เนาะ แซ่บเด้ ได้ตำบักหุ่ง ใส่ส้มครับ กินบ่เหม็นครับ ยำหมากม่วง มันหอมเด้ หอมหอม ซิมปลาแดกปานอันยายสำกับหลานตำบักหุ่ง โตแค่สามงานใหญ่ๆ กับหลาน กินอันตำซิมปลาแดก เออ หลานเพิ่นละซิม ผงชูรส หลานเพิ่นละซิมปลาแดก เป็นปลาแดกจนเบิด ซอยเห็ดแล้วครับ ใส่หน่อไม้ส้มก่อน ต้มหน่อไม้ส้มก่อน หน่อไม้ส้มก็ต้มแล้วแล้วครับ แต่พอดีก็เอาลูกต่อลงแทน แล้วใส่น้ำไม่หลาย ซดน้ำเนาะ สองเมนูเฮามื้อ ได้ละปลาแดกขวดนี้แม่นบ่ เคยหรอ เคยไหม เคยเลย ขวดใดก็เคยเลย เปิดง่าย มันเนียนห่วงดึงออกไปแล้ว ใส่เบิดแล้วบ่ เบิดซุแนวแล้ว ใส่เบิดซุแนวแล้ว แซ่บบ่ครับ โดนแล้วเด้อ บ่ได้กิน ก็สิไปซื้อเพิ่นก็แพงครับ พอดีไปเอากอย มันจะสูงบ่แม่ บ่สูง ต่ออันนี้บ่อยู่สูงดอก ต่อกระดิ่ง นี่ต่อนอนเว็น พอเพียงหัว กระดิ่งคือนอนเว็นนี่ พอเพียงหัวเฮานี่ล่ะ อยู่ต่ออันนี้บ่อยู่สูง ถ้าละพังมันนี่อยู่นำขี้ดิน ต่อนอนเว็น ต่อนอนเว็นนะ สนุกคนว่า แกงหลายแท้บ่า มาเด้อครับ เดมื้อเขามากิน มากินนำกันเด้อ มากินแกง เครื่องหม้อนึงเนาะ แกงลูกตอนไม่ใช่พ่นครับ ซุปเห็ดกระด้างอีก ยังได้แล้วบ่อันนี้ แม่ครัวน้อยนี่ฮะ ซอยเห็ดเติมครับ เป็นแดงเอาเด้อ เอาไปกินแล้วซอยหลายปานนี้ กินบ่เบิดเด้พวกนี้ครับ ยังอันนี้ ใส่ อันนี้ ดอกน้อยมัน เตรียมผักอีตู่มาไว้ สุกหรอ ผักอีตู่ ผักอีตู่มาให้ใหญ่เด้อ สิทันสุกไป นี่มันกันได้จ้ะ มันทันสุกแล้ว สิบ่สุกแล้วว่าลูกต่อกันหนึ่งแล้วแหละ พอดีบ่ เออ แซ่บแล้ว พอดีกับใส่ผักอีตู่ตัวนึงเร็วๆ ครับ มีสีสันขึ้นมาครับ เป็นตากินครับวันนี้ บ่ได้กินง่ายเด้ ว่าปีหน้าพุ่นแหละ โอ้ย มันต้องมียามนี้บ่แม่ เด้อ กินแกงลูกต่อนำกันเด้อ กินหลายๆ เสียพี่เสียน้องนำเด้อมื้อนี้ แห้งหนึ่งแกงหมดทีเดียวเนาะ ฟังแต่เสียงหม้อฟดรถครับ เอาก็คือเอามาใส่ให้หมา มันจะให้ไหนคือบ่เอา แกงแล้วแล้ว มอมแมมมากินลูกต่อป่ะ เดี๋ยวเอาไปซิมเลย เอาไปสองขวด แบ่งกัน นั่นแหละ ก็เอาไปกินสองขวด แซ่บ ไปซิมเบิ่ง แซ่บไปนะ เออ แม่นอยู่ เป็นตะกินส้มบักม่วง คุณน้าว่าเขาชิมแต่ ให้เป็นดาสองขวด ว่าเบิ่งหน้าตามันว่า ท่านเคยไป นี่บอกของชูรส แม่เบิ่ง มีแบบนี้เด้ บอก นี่เด้ เพิ่นก็น่ะเอามาซิมเบิ่งแล้วสุกแล้วตัวบ่แม่นบ่ เปิดแล้วเอามา ปลาแดกต้มแล้ว นี่ แต่อันที่อันนี้เปิดแล้ว นี่เปิดแล้ว เดี๋ยวมันซิม แซ่บอยู่ มันหวาน ๆ ใส่ตำบักหุ่งอันนี้ก็ได้ ใส่ตำบักหุ่งกินเนาะ คือเผ็ดกระด้างบ้านเฮา แม่นี่เฮาเอา แม่ไปเก็บมา กินให้เป็นตาแซ่บ ไปมื้อนั้นไปเก็บเห็ดกระด้างครับ หังบ่ได้พอคลิป เลยบ่ได้อัพครับ มันหน่อย ขอนเดียว บัดนี้แล้วมันสิเกิดหลาย ตกแฮงบ่ทั้งคู่ โอ้ แฮงอยู่ได้ แฮงอยู่บ้านน้ำไหลน้ำท่านเป็น ที่พ่อบอกว่าอยู่บ้านแฮงกว่าอยู่ดง ที่พ่อบอกคนก่อน เที่ยวตกไปตกมาอยู่นั่น อ่ะ กินทางมัน ให้อยู่เขาก็ทำ เอาแม่เบิ่งทางมันยังกินเลย มันหลายเท่าไหร่มัน ว้าว สดมาก สดมาก ซิม ซิม อุ้ย อันนี้แซ่บกว่า ได้แล้วครับ แบบแม่น ลูกต่อครับ แกงลูกต่อ อันนี้อัน ซิมมือหนึ่ง ซุปเผ็ดกระด้าง เอาถ้วยมาตักเอา เดี๋ยวๆ ตักให้เพิ่นได้มากิน พอ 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 ที่ว่างมอเถอะ มันก็ขวมเลยนะ กินไม่ครบเลย ซิมเบิ่ง นี่แม่ แม่ นี่ นี่ เทิงอีก ยายกินอันนั้น น่ะ นี่เอาถุงมาให้แม่ใหญ่นะนี่น่ะ ซิมดูเพิ่นน่ะ แซ่บบ่ เอาซิมลูกต่อ ซิมลูกต่อ ซิมแกงลูกต่อ ซิมเป็น เป็นไง ว่าแซ่บอยู่ แม่ก็บ่ซิม เออ แม่ ซุปเห็ดยัง ข้อยชอบกินลูกต่อลูกแกงกันนะ นี่ซุ่มซิมอันซิมซุปเห็ดนี่ ซิมก็ซิมอันที่ดีกว่า เบิ่งครับ ซิมลูกต่ออีกก่อนเด้อบัดมาเด้อ กินแกงลูกต่อ แซ่บอยู่ กินข้าวพร้อม ซิมไปเบิดนั่นล่ะ มักซุปเห็ดจังหวะ ซุปเห็ดกระด้างครับ ซุปเห็ดกระด้าง อันนี้ แม่บ่ผ่านหรอกซุปเห็ด แกงลูกต่อครับ เพราะว่าแม่อันนี้ น่ามักอันนี้ แกงลูกต่อ แม่บ่กินลูกต่อลูก น่ามักลูกต่อ อีพ่อว่าสิเอาให้อยู่ อยู่ให้ มากินต่อกินแตน ตอนเพื่อนมาแหมมาเฮ็ดทางเสร็จหนักแล้ว เปลี่ยนมาหลักมาผิดมันต่อ แม่สิเอา อันนี้เอาไปให้ยายนะ เอาได้แม่ ไปให้ยายนะ อันนี้สองขวด แม่ติดใจ ว่ากินกับบักม่วงว่ะ แซ่บ ตำบักหุ่งสิคักแซ่บ น้ำบักม่วงหน่อย ก็หัวก็เห็นหลักปลาแดกกา น้ำบักม่วงหน่อยเดือน 4 เดือน เอา 5 เขาเจ้าบ่ได้เอามาขายบ้านเฮาเนาะ ผู้ใดอยากก็ให้อันนั่นบ่ ได้เอานี่ใส่อยู่นี่อยู่บ่ เพิ่นขายในเฟซเนาะ เออ ว่าหยังได้เอานี่ใส่นี่ อันผู้ใดอยากซิมก็ต้องติดต่อเพิ่นแม่นบ่ อันก็ เบอร์โทรศัพท์นี่คือมันมี เบอร์โทร ก็มีจน เด็กโทร มันมีจัง แซ่บครับ 091 เบอร์เฟซบ่ เบอร์หยัง สองเบอร์ที สองเบอร์เลย ผู้ใดอยากให้ติดต่อเพิ่น มาครับ กินข้าวรวดมานี่ กินรวดล่ะ เดี๋ยวเลี้ยงเลยครับ สะออนก็กินลูกต่อลูกแกงอันนี้เหยียบมันได้แล้วนะ เห็ดกะหลายเลยมื้อนี้ เฮ็ดซุปสู่กิน แกงลูกต่อ ซุปเห็ดเอามากินแล้วเดี๋ยว แต่จะออกมาบ้าง จะหาใส่ละมอมแมมมาตรงนี้กิน อยู่หน้าเฮือนเด้ทั้งแตน คือกินแนวยากแท้ กินลูกต่อลูกแตนลุงเคยเห็น นี่หน้าเฮือนได้กินหมดแล้ว ลูกต่อลูกแตนนะ หน้าเฮือนน่ะ ข้างหน้าเฮือนน่ะ ได้กินหมดแหละ โอ้ อันนี้เป็นยังโหดเดียวงอนมากอ่ะ เวลาก็สิเอาหางมัน เฮ็ดด่าเบิดหน่อยอยู่นะ บ่เสร็จแต่แตนลามมันหางใหญ่กว่า ข้าวว่า จ้องอันนี้ จะสิเอาหม่องใดดีแม่นบ่ แม่เต็มเนาะ เจ็บแต่ห้างอันน้อยๆ ห้างขี้มัน ก็คือว่าต่อกระดิ่งอยู่อันนั้นเนาะ ตีเอาต่อกระดิ่งมาให้ ก็แม่นอีพ่อว่าสิเอาให้อยู่ อีพ่อบอกว่า เอาเห็ดมาซิมมาเห็ดมาหนัก เนื้อมาถึงไง แซ่บบ่ แซ่บ เอาอยู่ มันมักกิน บางมันแม่นผัดกินอันนั้น เราก็เคยเห็น ก็เห็น เป็นคนไปป้อนข้าวสมุนไพรครับ ซดน้ำ มักซดน้ำ คืออยากกำลังนำแกงไม่ส้ม พอดีลูกต่อมาใส่ ตอนแรกว่าสิแกงปลาลดใส่ลูกต่อ เอ้ย ใส่อันไม่ส้ม อยากแกงปลาลด แกงปลาลดประเภท พ่อว่าต้มส้ม มักหลาย แม่ ข้าวเดี๋ยวเบอร์เลย มาว่าเห็นกินทั่วทีบค่ะ กินทั่วทีบ ไป ขอบคุณหลายๆ ครับ ที่ร่วมกันจะจบมื้อครับ ขึ้นนะ มักแกงลูกต่อปะครับ ขึ้นนะ แม่ก็มักแกงเห็ด มาได้กินแกงลูกต่อครับ มื้อนี้รายการขอบคุณอันผู้เพิ่นอันเอาส่งอันนี้มาให้พร้อมครับ ให้โปรโมทพร้อม ไป พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ สวัสดีครับ บ๊ายบาย แกงใส่เห็ดเฟืองเพิ่นน่ะก็ได้ นัวหลาย นัวหลาย เพิ่นว่าอัน เพิ่นน่ะว่าเป็นคนขี้รอเลยว่าซั่น ขี้รอบ่มี เนี่ยเบิดงานมันน่ะ มื้อเช้า แต่ว่ามันเว้นก็ได้ อย่าลืมนะ บ่หลาย ได้สอนอยู่ ซากุตัวเนี่ย บ่หลายคือสุกี้ อีแม่มักเห็ดกระด้างเนาะ แต่ว่าอย่าพ่นยังบอกว่า จังว่าอีแม่บ่พา แซ่บเห็ดกระด้าง แม่มักกินจังซี่ แม่บ่เคยกินจักเทื่อ ซึ่งมันเลยเข้มข้น แม่ก็บ่กินอีก แม่ผมเดี๋ยวหาลูกตัวกู หาตัว